냉장고 정리에 진심인 사람들에게 추천하는 정리템 4가지 알려드릴게요. 하나, 회전 트레이. 소스나 각종 재료를 안쪽에 넣어두면 꺼내기 불편한데 돌리기만 하면 바로 꺼낼 수 있어서 정말 편해요. 둘, 음료수 디스펜서. 음료를 바구니에 넣는 것보다 훨씬 깔끔하게 정리할 수 있는 꿀템. 셋, 맑고 투명한 밀폐용기. 아기 젖병에 쓰이는 안전한 소재로 안에 내용물이 한눈에 보여서 라벨링이 필요 없고 음식 상태도 바로 확인할 수 있어요. 넷, 냉장고 분리 칸막이. 야채부터 과일, 냉동실 재료까지 구분해서 정리하기 좋아요. 찾을 때도 훨씬 편해집니다. 여러분은 어떤 정리템이 가장 마음에 드시나요?